మొత్తం ఆల్మోస్ట్ నా సంకల్ నాకేస్తుంది అనమాట. ఇది యాక్చువల్లీ వీళ్ళు ఏంటంటే దాన్ని బియ్యం ఉంటాయి కదా, వరి బియ్యం, అది కట్ చేసి ఇట్లా పొలాలలో పెడతారు కదా, పెట్టిన తర్వాత క్రియేటివిటీ అనుకోండి. ఇంకా మళ్ళీ ఇది నెక్స్ట్ డే మార్నింగ్ చూస్తే మళ్ళీ వర్షం స్టార్ట్ అయిపోయింది. నేను ఇది అరౌండ్ 7:30కి నేను ఆఫీస్కి వెళ్ళే ముందు తీసిన వీడియో క్లిప్పింగ్ అనమాట. చూడండి జనాలు ఎలా మారుస్తున్నారు. ఇప్పుడు అయితే స్కూల్ వదిలేసిన అనమాట. స్కూల్లో నుంచి పిల్లల్ని పికప్ చేసుకుని చూసినా ఛత్రీలు కనిపిస్తున్నాయి మీకు క్లియర్గా, ఇవన్నమాట బైక్ గొడుగులు అనమాట. యాక్చువల్లీ ఈ బచ్చగాడ వెయిట్ చేస్తున్నాడు, వాళ్ళ డాడీని అడుగుతున్నాడు. అయ్యా ఆశ్చర్యం కలిగిస్తూ ఉంటారు, వీళ్ళు ఏంటి అబ్బా బండల మీద ఏంటి వెల్డింగ్ చేస్తారని చెప్పేసి అనుకుంటున్నారా. ఇది వచ్చేసి ఏంటంటే ఈ వర్షాలు పడ్డప్పుడు ఏంటంటే ఆ బండలు స్లిప్ అయి కింద పడిపోతూ ఉంటారు కదా, జారిపోయి. సో దాని గురించి వీళ్ళు ఏం చేస్తారంటే ఆ స్క్రాచెస్ చేయడం వల్ల ఏంటంటే వాళ్ళకి గ్రిప్ దొరుకుతుంది అనమాట. ఆ గొడుగు ఇడిగా వేసుకొని తిరుగుతున్నారు చూడండి. ఈరోజు ఫుడ్ డెలివరీ క్యాండిడేట్. యాక్చువల్లీ వాళ్ళ జాబ్ అయితే వాళ్ళు వదులుకోలేరు కదా, కాబట్టి కంపల్సరీ ఆ ఛత్రీలు వేసుకొని భలే తిరుగుతూ ఉంటారు అనమాట. యాక్చువల్లీ నేను కూడా బండికి ఛత్రీ పెట్టుకుందాం అనుకున్నా, కానీ ట్రాఫిక్ పోలీసు వాళ్ళని చూశారనుకోండి దాన్ని లాగేసుకుంటారు అనమాట కంపల్సరీ. సో అది చైనాలో వర్షాలు అయితే బీభత్సంగా పడతా ఉన్నాయండి. యాక్చువల్లీ లాస్ట్ 3 days నుంచి నేను అబ్జర్వ్ చేస్తా ఉన్నా. మీకు 3 days క్లిప్పింగ్స్ నేను క్లబ్ చేసి నేను మీకు వీడియోస్లో చూపిస్తాను, మీకు క్లియర్గా అర్థమైపోద్ది. మొత్తం నల్లటి మబ్బులు అనమాట, ఎక్కడ చూసినా నల్లటి మబ్బులు. యాక్చువల్లీ వన్ ఆఫ్ ద ఈవినింగ్ చూసే వరకు ఇట్లా సడన్గా సర్ప్రైజ్ అనిపించింది నాకు. ఇదేంటబ్బా ఇన్నికన్నా మబ్బులు వచ్చేసినా ఏం సంగతి అని చెప్పేసి చూడంగానే విత్ ఇన్ టైం, అంటే విత్ ఇన్ హాఫ్ అన్ అవర్ 1 hour టైంలోనే మొత్తం క్లైమేట్ చేంజ్ అయిపోయింది. ఇది చూసినా కదా, నెక్స్ట్ 1 hour తర్వాత చూస్తే విపత్సమైన క్లౌడ్స్, ఎక్కడ చూసినా క్లౌడ్సే. ఓరి నాయన, పెద్ద పెద్ద బిల్డింగ్సే కనిపించట్లేదు అనమాట. యాక్చువల్లీ అసలు ఏం సంగతి ఏం కథనో వీడియోలో మొత్తం డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తా. కానీ వీడియోని మాత్రం ప్లీజ్ లైక్ అయితే చేయండి. మీ ఫ్రెండ్స్కి మన వీడియో షేర్ చేసి మన ఛానల్ మాత్రం సపోర్ట్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. ఎందుకంటే వీడియో మాత్రం చూస్తున్నారు కానీ ఎవరు లైక్ అయితే కొట్టట్లేదు అనమాట. లైక్ కొట్టకపోతే మన యూట్యూబ్ అనేది రికమెండ్ చేయదు, కాబట్టి నా రిక్వెస్ట్ అనమాట పర్సనల్గా. ఇది వచ్చేసి మా ఆఫీస్ ఆపోజిట్లో ఉంటుంది, పెద్ద స్కై స్క్రీపర్ లాగా ఉంటుంది బిల్డింగ్. దాని మొత్తం అది కూడా కనిపించట్లేదు అనమాట. చూసి కదా మీకు అయితే క్లియర్గా కనిపిస్తుంది కదా, ఇది వచ్చేసి మొత్తం ఎగ్జిబిషన్. నెక్స్ట్ డే క్లిప్పింగ్ చూస్తారా ఎంత స్మూత్గా ఉందో, నైట్ టైంలో చూస్తుంది అనమాట. ఇది ఇంత ఓపెన్గా ఉంటే మొత్తం క్లియర్లీ కలర్ఫుల్ లైటింగ్ ఫ్లోలో ఉంది. కానీ దానికన్నా ఒక 6 hours ముందు చూస్తుంటే మొత్తం మబ్బులతో నిండిపోయింది అనమాట. యాక్చువల్లీ ఏంటంటే మేము ఉండేది యూవులో, అది మొత్తం హిల్లీ ఏరియా అనమాట, మౌంటైన్స్ మధ్యలో ఉంటుంది. కాబట్టి ఇక క్లౌడ్స్ అనేది మనకి బీభత్సంగా కనిపిస్తాడు. మా బిల్డింగ్ పక్కన నుంచి ఇట్లా ఫ్లోట్ అవుతున్నట్టు అనిపిస్తుంది అనమాట. చుట్టూ పక్కన చూస్తున్నారు కదా మీకు మొత్తం మౌంటైన్స్ కనిపిస్తూ ఉన్నాయి. సో ఇప్పుడు అయితే యాక్చువల్లీ నేను మా ఇంటి దగ్గర నుంచి అరౌండ్ 35 kilometers దూరంలో ఒక చిన్న సైజు నాలా ఉంటుంది అనమాట. దాన్ని కుక్కల చెరువు అంటారు. యాక్చువల్లీ నేను చెప్పేది కుక్కల చెరువు అంటే మీకైతే అర్థమైంది ఉండొచ్చు కదా కుక్కల చెరువు అంటే ఏంటో. ఇది వచ్చేసి పెద్ద డ్రాగన్ బోట్ అనమాట. ఆ బోట్ ఎట్లా ఫ్లోట్ అవుతుందో చూపిస్తాను వాటర్లో. కుక్కల చెరువు అంటే ఏంటంటే, నేను బేసిక్గా మీకు ఇందిరా పార్క్ అన్న కానీ సంజీవ పార్క్ అంటే దాన్ని బేసిక్గా కొంతమంది ఫన్నీ లాంగ్వేజ్లో కుక్కల పార్క్ అంటారు. సో ఇది కూడా చైనాలో సంబంధించిన కుక్కల చెరువు అనమాట. అంటే ఎక్కువ మటుకు ఇక్కడ లవర్స్ ఇంకా ఇల్లీగల్ అఫైర్స్ ఉన్న వాళ్ళు బాగా తిరుగుతూ ఉంటారు అనమాట. ఎందుకంటే చాలా లోన్లీ ప్లేస్. ఇది మొత్తం ఎక్కడ నార్మల్గా వాటరే ఉండదు, దీనిలో కూడా మొత్తం చాలా తక్కువ ఉంటుంది. కానీ ఇప్పుడు మాత్రం ఫుల్ బీభత్సంగా వాటర్తో నిండిపోయింది అనమాట. మొత్తం చెరువు అంతా ఫుల్ వాటర్ మీద ఫ్లోట్ అవుతా ఉన్నాయి. ఇవి యాక్చువల్లీ ఏంటంటే ఆల్మోస్ట్ వాటర్ లేనప్పుడు పక్కన చుట్టుపక్కల నిలబడిపోయి ఉంటాయి. నేను చాలాసార్లు చుట్టుపక్కల ఉన్నప్పుడు నిలబడి కూర్చుంటాను. యాక్చువల్లీ ఇది ఓడబ్బా వాడతాడు అది అని చెప్పేసి అనుకున్నా. కానీ ఇప్పుడు వాటర్ నిండిపోయిన తర్వాత ఆటోమేటిక్గా మొత్తం ఫ్లోట్ అవుతా ఉన్నాయి. ఇది వచ్చేసి మళ్ళీ నెక్స్ట్ డే ఇంకా Day 2 అనుకోండి, ఫుల్ ట్రాఫిక్ జామ్లు అవుతున్నాయి అనమాట. ఎందుకు ట్రాఫిక్ జామ్లు అవుతున్నాయి అంటే కొంచెం వాటర్ పడడం వల్ల ట్రాఫిక్ జామ్, వర్షం పడడం వల్ల ట్రాఫిక్ జామ్ జరుగుతూ ఉన్నాయి. ఇంకా ఎందుకంటే యాక్చువల్లీ వీళ్ళది నేను కొన్ని క్లిప్స్ మీకు చూపిస్తానండి. వీళ్ళ డ్రైనేజ్ సిస్టమ్ కానీ వీళ్ళు తీసుకునే అడిషనల్ ప్రికాషన్స్ కానీ అవన్నీ ఎట్లుంటాయి ఏ సంగతి మీకు ఈ క్లిప్స్ చూస్తుంటే మీకు అర్థమైపోద్ది. యాక్చువల్లీ వీళ్ళు ఏంటంటే వర్షాలు పడుతున్నా ఏం పడుతున్నా కానీ వీళ్ళు క్లీనింగ్ ప్రాసెస్ అన్నది మర్చిపోరు అనమాట. ఈవినింగ్ టైంలో చూడగానే జనాలు అందరూ ఇట్లా బయటకు వస్తూ ఉన్నారు. ఇప్పుడు చూసినా మొత్తం కార్లు మళ్ళీ ఆగుతున్నాయి, ఎందుకంటే మళ్ళీ వర్షం మెల్లిగా స్టార్ట్ అవుతూ ఉంది. కానీ వర్షం కానీ ఒకసారి స్టార్ట్ అయింది అనుకోండి, ఆటోమేటిక్గా 6-7 hours వరకు పడుతూనే ఉందన్నమాట. ఇది చూసినా కదా పొలాలు మొత్తం ఆల్మోస్ట్ నా సంకల్ నాకేస్తుంది అనమాట. ఇది యాక్చువల్లీ వీళ్ళు ఏంటంటే దాన్ని బియ్యం ఉంటాయి కదా, వరి బియ్యం, అది కట్ చేసి ఇట్లా పొలాలలో పెడతారు కదా, పెట్టిన తర్వాత మొత్తం ఖరాబ్ అయిపోయింది అనమాట. యాక్చువల్లీ దాని తర్వాత ఇంకా కొంచెం ముందుకు పోతే కూరగాయల పంటలు అవన్నీ ఏంటంటే ఇట్లా మొత్తం నీలకుంటలాగా తయారైపోయాయి అనమాట. చూడండి ఇక్కడ అన్ని కూరగాయలు పండించేవాళ్ళు యాక్చువల్లీ పాపము, అన్ని నీలకుంటలాగా తయారైపోయినాయి. మొత్తం డ్యామేజ్ అనమాట. చాలా డ్యామేజ్ అయిపోయింది యాక్చువల్ ప్రస్తుతానికి అయితే. ఫార్మర్స్ మాత్రం లబోదిబో అనుకుంటున్నారు పాపం. ఇంకా కొంచెం ముందుకు పోయినాం అనుకోండి, ఇది చూసినాం కదా, ఇది వచ్చేసి నెక్స్ట్ డే అనమాట. వర్షం పడిన తర్వాత కూడా వీళ్ళ రెస్పాన్సిబిలిటీ అనేది వీళ్ళ మర్చిపోరు అనమాట. ఏదంటే కడగడం రోడ్ని.
నీట్గా గడుగుతూ ఉన్నారు మళ్ళీ. అంటే యాక్చువల్లీ వాళ్ళకి తెలుసు యాక్చువల్లీ ఈవినింగ్ వరకు మళ్ళీ వర్షం పడుతుంది, కానీ వాళ్ళ రెస్పాన్సిబిలిటీ ఏంది, మొత్తం వాటర్ వేసి రోడ్లు కడగడం వాళ్ళ రెస్పాన్సిబిలిటీ కాబట్టి అది కంటిన్యూ చేస్తూనే ఉన్నారు. వీళ్ళు చేసే విచిత్రమైన పనులు ఇట్లనే ఉంటాయి అనమాట యాక్చువల్లీ. ఒక్కొక్కసారి ఏంటంటే వర్షం పడుతున్నా కానీ ఆ వాటర్ రోడ్ క్లీన్ చేసే ట్రక్ ఉంటుంది కదా, అది క్లీన్ చేసుకుంటూ పోతాను. అది చాలా ప్రీవియస్ వీడియోస్లో నేను చూపించాను. ఇది వచ్చేసి ఇంకోటి ఫన్నీ సంబంధించింది యాక్చువల్లీ. కొంతమంది కొంచెం ఆశ్చర్యం కలిగిస్తూ ఉంటారు, వీళ్ళు ఏంటి అబ్బా బండల మీద ఏంటి వెల్డింగ్ చేస్తారని చెప్పేసి అనుకుంటున్నారా. ఇది వచ్చేసి ఏంటంటే ఈ వర్షాలు పడ్డప్పుడు ఏంటంటే ఆ బండలు స్లిప్ అయి కింద పడిపోతూ ఉంటారు కదా, జారిపోయి. సో దాని గురించి వీళ్ళు ఏం చేస్తారంటే ఎక్స్ట్రా ప్రికాషన్స్ లాగా ఆ బండల మీద మరకలు పెడతా ఉంటారు, అంటే స్క్రాచెస్ చేస్తూ ఉంటారు. అంటే చూసినా కదా లైన్గా స్క్రాచెస్ మీకు కనిపిస్తున్నాయి కదండి. ఆ స్క్రాచెస్ చేయడం వల్ల ఏంటంటే దానికి గ్రిప్ దొరుకుతుంది అనమాట. ఆ గ్రిప్ గురించి వీళ్ళు ఒక చిన్న సైజు క్రియేటివిటీ అనుకోండి. ఇంకా మళ్ళీ ఇది నెక్స్ట్ డే మార్నింగ్ చూస్తే మళ్ళీ వర్షం స్టార్ట్ అయిపోయింది. నేను ఇది అరౌండ్ 7:30కి నేను ఆఫీస్కి వెళ్ళే ముందు తీసిన వీడియో క్లిప్పింగ్ అనమాట. యాక్చువల్లీ చూసారు కదా ఎంత బీభత్సంగా మళ్ళీ వర్షం పడతా ఉందో. దీని తర్వాత నేను ఆఫీస్కి వెళ్తున్నప్పుడల్లా మీకు కొన్ని వింతమైన చూపిస్తా. ఏంటంటే గొడుగులు జనాలు ఏంటంటే బండిల పైన గొడుగులు ఫిక్స్ చేసుకుంటారు. యాక్చువల్లీ మీరు కూడా చూసే ఉంటారు నాకు తెలిసి ఇండియాలో, కానీ ఇక్కడ అతను ఇంకా చాలా బీభత్సంగా యూజ్ చేస్తారు అన్నమాట ఇట్లాంటివన్నీ. స్కూల్ టైమింగ్స్ చూసినాయి కదండి, ఎంత ట్రాఫిక్ ఉందండి యాక్చువల్లీ. అబ్బా ఎందుకంటే వర్షంలో మనం వెళ్తూ ఉంటాం కదా, నా రెయిన్ కోట్ కూడా నేను వేసుకుంటాను, ఫుల్ రెయిన్ కోట్ అప్ అండ్ డ్రాప్ వరకు వేసుకుంటాను అనమాట. అదేంటే అది బాగా చాలా మంచి క్వాలిటీ రెయిన్ కోట్ అనమాట అది. ఎందుకంటే మనము వర్షం పడుతుందని చెప్పేసి మన వర్క్ అయితే ఆపుకోలేం కదా, కాబట్టి నేను అట్లా వేసుకొని తిరిగేస్తూ ఉంటాను అనమాట కంపల్సరీ. వీళ్ళు మాత్రం ఇక చూడండి జనాలు ఎలా మారుస్తున్నారు. ఇప్పుడు అయితే స్కూల్ వదిలేసాను అనమాట, స్కూల్లో నుంచి పిల్లల్ని పికప్ చేసుకుని చూసినా కదా ఛత్రీలు కనిపిస్తున్నాయి మీకు క్లియర్గా, ఇవన్నమాట బైక్ గొడుగులు అనమాట. యాక్చువల్లీ ఈ బచ్చగాడేమో వెయిట్ చేస్తున్నాడు, వాళ్ళ డాడీని అడుగుతున్నాడు, అయ్యా ఏంది వర్షం పడుతుంది, మనం ఆగుదామా పోదామా అని చెప్పేసి. అంటే ఆగ్రహమే వర్షం పడితే తక్కువ ఇంకా పోదామని చెప్పేసి వాళ్ళ కొడుకు చెప్తున్నట్టున్నాడు. యాక్చువల్లీ నేను కూడా కొంచెంసేపు ఆగిన అక్కడ. ఇంకొకటి క్లియర్గా అబ్జర్వ్ చేసి ఏంటంటే ఫ్రెండ్స్, యాక్చువల్లీ ఇలా వర్షం పడిన తర్వాత ఆ నురుగు అనేది బేసిక్గా ఫామ్ అవుతూ ఉంటుంది. అంటే ఎక్కడ చూసినా ఫామ్ అవుతుంది, కానీ ఇక్కడ మాత్రం ఇంకా చాలా బీభత్సంగా నురుగు ఫామ్ అవుతుంటుంది. ఎందుకు నాకు అర్థం కాదు. మీకు అది క్లియర్గా కనబడుతుంది కదా వైట్ కలర్గా, అది ఎక్కువ క్వాంటిటీలో ఇక్కడ క్రియేట్ అవుతుంది అనమాట. నేను కేర్ఫుల్గా అబ్జర్వ్ చేసిన అది ఒకటే, అంటే చాలా ఎక్కువ కనిపిస్తూ ఉంటుంది మనకి నురుగు అనేది. ఎందుకంటే ఇంకా ఆ వాటర్ ఇట్లా ఫ్లోట్ అయితే పోతుంటుంది కదా, ఫ్లోట్ అయితే పోతుంటే ఆ నురుగు అంతా తీసుకెళ్ళి ఒక కార్నర్లో అట్లా మొత్తం ఇట్లా బబ్బుల్లాగా ఫామ్ అవుతుంది అనమాట. యాక్చువల్లీ ఇది చూసాం కదా డ్రైనేజ్ సిస్టమ్ వీళ్ళైతే బాగానే పెట్టారు, ఎందుకంటే వాటర్ అనేది ఎక్కడ నిలబడదు అనమాట. యాక్చువల్లీ హార్డ్లీ ఒక హాఫ్ అన్ అవర్ కూడా నిలబడదు, ఆ వాటర్ మొత్తం ఆ డ్రైనేజ్ సిస్టమ్ నుంచి వెళ్ళిపోతుంది. డ్రైనేజ్ సిస్టమ్ మాత్రం బాగానే మెయింటైన్ చేసినారు. ఇది వచ్చేసి చైనా పోస్ట్, అంటే చైనా లెటర్ బాక్స్ ఉంటాయి కదా, పోస్టల్ డిపార్ట్మెంట్కి సంబంధించిన బండి అనమాట. అది మంచి సైజు చిన్న సైజు బండి, మంచి గొడుగు ఇడిగా వేసుకొని తిరుగుతున్నారు చూడండి. ఇది వచ్చేసి ఫుడ్ డెలివరీ క్యాండిడేట్. యాక్చువల్లీ వాళ్ళ జాబ్ అయితే వాళ్ళు వదులుకోలేరు కదా, కాబట్టి కంపల్సరీ ఆ ఛత్రీలు వేసుకొని భలే తిరుగుతూ ఉంటారు అనమాట. యాక్చువల్లీ నేను కూడా బండికి ఛత్రీ పెట్టుకుందాం అనుకున్నా, కానీ ట్రాఫిక్ పోలీసు వాళ్ళని చూశారనుకోండి దాన్ని లాగేసుకుంటారు అనమాట కంపల్సరీ. సో అది ఇల్లీగల్ యాక్చువల్లీ అక్కడ వాడడం. అయినా కానీ వీళ్ళు ఏంటంటే వర్షాలు పడుతున్నాయి కాబట్టి ఏదో తిరుగుతూ ఉంటారు, అప్పుడప్పుడు వదిలేస్తారు. కానీ నార్మల్ టైంలో పెట్టుకొని తిరిగి కాబట్టి యాక్చువల్లీ ఎండాకాలంలో కూడా వీళ్ళు ఆ గొడుగులు అనేది ఇట్లా వేసుకొని తిరుగుతూ ఉంటారు అనమాట. చాలా ఇంట్రెస్టింగ్ ఉంటాయి ఆ గొడుగులు అనేది. మన దగ్గర కూడా చాలా యూజ్ ఉంటుంది, కానీ మన దగ్గర వర్షాలు ఎక్కువ పడవు కాబట్టి నాకు తెలిసినంత వరకు అది అంత యూజ్ చేస్తాను అనుకోండి. మన దగ్గర అయితే వేస్ట్, అది డబుల్ బొక్క తప్ప ఏముండదు దాంట్లో. ఓకే అండి, ఈ ఆల్మోస్ట్ అయితే ఆఫీస్కి వచ్చేసినాను. మీకు కనుక మన వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్రెండ్కి మన వీడియో షేర్